রাসবাবু স্মৃতিমঞ্চত্ত 16ই মার্চ শহীদ দিবস, রাসবাবুর আবক্ষ মূর্তিগর কাদাত পালন করানি অইল। রাসবাবু স্মৃতিমঞ্চ এক অনুষ্ঠান এতা হৎনা করে শহীদর প্রতি শ্রদ্ধাঞ্জলি জানানির মানসিকতা নুয়া প্রজন্মরাং গজিয়া উঠুক। শহীদর ভিতরে আজি যেহান আজি 16ই মার্চ কার এ অনুষ্ঠানর মারফতে যেহান আমার বিষ্ণুপ্রিয়া মণিপুরী এপেই প্রশ্নহান তুলিয়া ধরুরি। প্রাক্তন ছাত্র নেতা মাতি আমারে যেতাই মাতেছিলা, পাথারকান্দির যে ঐতিহাসিক অনিল রাজকুমারও মাতের, মোর প্রাক্তন ছাত্র নেতাই এতা এতা। কিন্তু ও ছাত্র নেতা উতাই যেতাই নেতাগিরি করেছিলা, বারো উতার দৌলতে যেতা মাস্টরি এটকেত্ত বাস্তবে মাস্টরি যদিও ল্যাঙ্গুয়েজ টিচার হিসাবে অইলেও পিছেদে ল্যাঙ্গুয়েজ টিচার নিউইলা। তথাপিও ও যে মাস্টর উতা পাসি, ও ছাত্র নেতাই যেতা পাসি, উতাই কিন্তু দায়িত্ববোধ এবং কর্তব্যবোধ আজি পর্যন্ত মাসুঘাটে না করেছে। শহীদর শ্রদ্ধাঞ্জলি অনুষ্ঠান পর্যন্ত এবো পর্যন্ত কোনো আগই না করেছি। ও মাস্টর যেতা মাত্তারা, ও বারো ছাত্র নেতা মাত্তা উতাই শহীদর শ্রদ্ধাঞ্জলি মাসুঘাটে না করেছি। এহান অইলতাই 2 নম্বর শহীদ রাসবাবু মঞ্চ পয়লা করাত যারগাতা। আজি শহীদর শ্রদ্ধাঞ্জলি অনুষ্ঠানহানাত এহান হুনে দিক এবং প্রধান অতিথি হিসাবে আসিলতাই আজি আমি আজি হারকৌ হারৌ আমার সমাজর দিকপাল বরাক ভ্যালির আমার একমাত্র কার্টুনিস্ট অভিত এগোদে বিষ্ণুপ্রিয়া মণিপুরী সমাজ সেবক কুমার সিনহা এবং মহাসভার মহাসচিব স্বপন সিংহ এবং হুনে দিক। সবসময় তীব্র আলোক ইয়াগ যেগ তার সবসময় এহানর আওয়াজ উঠার জাতীয় যেবাগা যে কোনো চেতনাবোধ যেবাগা আঘাত করে সবসময় আমি যদি মহাসভার প্রতিবাদী কণ্ঠ আগ ইয়া উঠে উতারে তেমনি তারেই দেখি আর আমি আজি তার উপাসি। আর 2 নম্বর অইলতাই আমার বিগত দিনে আমার রাসবাবুর শহীদ স্মরণর অনুষ্ঠানে উপেই আমি তার নাঙে আমি তার যে আজি যে আমার যে মূর্তি এগ হংকরে দেসেগ, আজ রাসবাবুর মূর্তি এগ তারই অবদান তা হংকরে দেসেগ। আজি তারও কৃতজ্ঞতা বুঝলো আমি তারও আজি ভূষিত করতাঙাই। আজি এবাকা মি পইলাই আমার সভাপতিগরে প্রজ্বলন করানিকা, ওয়ার্কিং প্রেসিডেন্ট প্রজ্বলন করানিকা মাত্র লগে আজিকার অনুষ্ঠানর মুখ্য অতিথি ডক্টর স্বপন সিংহ আয়া প্রদীপ প্রজ্বলন করে দিয়া আমার অনুষ্ঠান। মেজবান আছে গো। তলে দেন অল্প, তলে দেন অল্প, নাইলে ফট করে জ্বলিয়া। মোমবাতি আছে। আমি ওই রাসবাবু উপে। মেরে গেল, ধরে ধরে তুলান। আর জ্বালে, জ্বালে। বুঝি কেনে? ক্যান্ডেল জ্বালি, এবার তাই ক্যান্ডেল জ্বালি। ওই, হাবি আগে ধরো। দাও। হাবি আগে। জাগা, হাবি উপে ক্লোজ হইগা। হাবি জ্বলে, জ্বলে। ক্যান্ডেল জ্বলে। হাবি আগে ধরো। হ্যাঁ, ক্যান্ডেল জ্বলে, ক্যান্ডেল জ্বলে। আর দুঃখ জ্বলে, জ্বলে। হ্যাঁ? উপে যা। উপে যা। এই, হ্যাঁ, কেউ ফুল খাই দে। আয়, ফুল খাই দিবা। হ্যাঁ? চপ খাই দে। আয়, আয়। আয়। মি এবাকা মি এবাকা আজিকার, হ্যাঁ, আমি দেবদাস গাই। হ্যাঁ, হ্যাঁ। ওরা বাইকা গোবর আনিয়া তুই হাতি মেরা করতে। এবাকা আমি আমার সংস্থার ওয়ার্কিং প্রেসিডেন্ট দেবদাস দারে যেহান বেদর যে মন্ত্র আহান, ওহানর গজে পড়ানির পিছেদে আমার আজিকার যে অতিথি স্বপন কুমার সিংহ, এহানর মর্মতা 16ই মার্চ শহীদ দিবসর সারম অ্যান্ড সাবস্টেন্স তাই তুলিয়া ধরে। দীপং জ্যোতির্জনার্দনঃ। দীপং হরতু মে পাপং। সন্ধ্যাদীপং নমস্তুতে। দীপং হরতু মে পাপং। দীপং জ্যোতি নমস্তুতে। শুভং করতু কল্যাণং। আরোগ্যং সুখসম্পদঃ। দ্বেষবুদ্ধি বিনাশায়। দীপং জ্যোতি নমস্তুতে। দীপং জ্যোতি নমস্তুতে। পাপম্। দীপং জ্যোতি নমস্তুতে। ওম শান্তি, শান্তি, শান্তি। ওম শান্তি, শান্তি, শান্তি। এবাকা দেবদাসদা দীপ প্রজ্বলনর বেদর ইহান লমইল পিছেদে মোর আজিকার সুদেষ্ণা শহীদর নিঙে নিংসিঙে মি আটখানি মাততে মনাউরি। আজি আমার ইমা ইন্দলর ভিতরে সেই পয়লাকার শহীদগ। আজি সুদেষ্ণার যে রক্তর বলিদান আমি step by step পেয়া গেছিগা। হয়তো কোনো চাপে পড়িয়া এবাকাও অনেক কিছু নাছে, আমার ভিতরর কলহ থাইয়া বাস্তবতা নাছে, ওখানকার আমার যেটা অর্গানাইজেশন ওটা দায়বদ্ধ। আজি বিশিষ্ট ইয়াহান ওইটাই বানানর কৌলিয়া হালো আনিয়া সমাজখানরে বিকৃত করিয়া স্কুলে যেহান বইহান নিকুলানির কথা আছিল, ওখান পর্যন্ত বঞ্চিত হইলা সংস্থা দুগর বানানর এক্সপার্টর মতামত নিয়া। ওখানেও আমি খুবই দুঃখিত। শ্রদ্ধাঞ্জলিতে আজি সুদেষ্ণার যে রক্তর বলিদানে যেহানো পাসি, ওখানো আজি আমি ব্যক্তিগত এক্সপার্টর অপিনিয়নর সালেদে ওখান বাস্তবতা নাই। আর আহান ইলতাই আজিকার হাব্বিত্ত ডাঙর ব্যাপারহান, 150গো যদি মাস্টর থায়া থার তারা অ্যাপয়েন্টমেন্ট, ও 150গো হাব্বি স্কুলে আছে টিচার হইয়া, কিন্তু তানুর দায়িত্ববোধ কর্তব্যবোধ নেই। আজি সুদেষ্ণার যদি বলিদান এহানরে তানু যদি বিনিময়ে যদি পেয়া থাইলাই, তানু যে স্কুলরও যদি মাস্টারি করতারা, ওই স্কুল কমসে কম সুদেষ্ণার ফটোহানলো মূর্তি পূজা করলাই। আজি মোর গাঙে অত বছর পর্যন্ত বিষ্ণুপ্রিয়া মণিপুরী টিচার থাইয়াও আজি কোনো দিন পালন করে নোয়ারেছি ও শিক্ষক উতাই, অথচ 40-50 হাজার টাকা বেতন পেতারা। এহান হাব্বি সমাজর হাব্বি বরাক ভ্যালি যেটা মাস্টর আছি, তানু যদি এহানরে পালন করলাই আর বহুত উজ্জ্বল হইল। মি এহান মাতিয়া, মি আজিকার প্রধান অতিথি অপেত স্বপন সিংহ গিরকরে তার বক্তৃতা তোলার আগে মি পয়লাই রাজবাবু স্মৃতি মঞ্চর তরফে মি আর ওদিনকার অনুষ্ঠান অনুযায়ী আমি তারে সম্মানপত্র আহান দেনার কথা আছিল। আজি তারে পেইলাং হানতে মি ও সম্মানপত্র ওহান আমি তুলিয়া ধরতাঙাই। ও তার আগে আমার গাঙর হাব্বিত্ত সমাজসেবীগ আছিল তাই বুপাইদা খুবই ইয়গ শারীরিকভাবে অসুস্থ। আমি তারও আজি ডাকলাম, ওদিন ডায়াছিলাম না পেলাম, তার অবদান আমি পাহুরে নুয়ারিয়ার। যেটা আমারে যত কাম করতে হাব্বি জায়গা তারে পাং করেছিল, তা এনকারেজিং, যত কামে হাবি এনকারেজিং দেছেগ। আজি আমি তারে এ সুদেষ্ণার বলিদান দিন এহানাত আমি তারও আমি সম্মান উহান, ওদিন দেনা নুয়ারলাং হানতে, আজি দিক মাতিয়া, পয়লা আমি দুগরে দিয়া, পয়লা ইলতাই মি আজিকার এ যে মান ইয়হান দেনার আগে মি পয়লাই দেবদাসদার ইয়হান মানপত্র ইয়হান স্বপনদার মানপত্র। হ্যাঁ, স্বপনদার মানপত্রহান আমার পয়লা, হ্যাঁ? হ্যাঁ? ও মানপত্রহান। পয়লা মি তারে ইয়হান, এরা আলো, উত্তরীয় স্বপনদারে, হ্যাঁ। হ্যাঁ, উত্তরীয়লো পয়লাই মি বরণ করানিকা মাততৌ। উত্তরীয় বরণ করানিকা মাততৌ। আমি দেবদাসদাই উত্তরীয় বরণ করলো। ওপি তো ওদিন দেনার কথা আছিল হাব্বির মুঙে। তবে আমি সরি, সরি। দাদা, খালি বেশ, আচ্ছা, নমস্কার, দাদা, দিলি দেই। মি ও মানপত্র ওহান ওদিন দেনা নুয়ারলাং হানতে। আজি যে শহীদর দিনে বারো সুদেষ্ণার আজি শহীদর দিনে আজি ও মানপত্র ওহান আমি তারাং কাকরে পারিয়া মি হাব্বিত গর্ববোধ করুরি। আজিকার মোর ডাকে সাড়া দিয়া যে আহিল, পয়লা মি মানপত্রহান পাকরুরি। রাজবাবুর স্মৃতি মঞ্চর ঠৌরাঙে শহীদ রাজবাবুর 92তম মৃত্যুবার্ষিক অনুষ্ঠানে দিকপাল কার্টুনিস্ট। তুমি তো তুলে দিও না। আচ্ছা। রাসবাবু স্মৃতিমঞ্চর থৌরাঙে শহীদ রাসবাবুর 92তম মৃত্যুবার্ষিক অনুষ্ঠানে দিকপাল কার্টুনিস্ট, সাংবাদিক, আবক্ষ মূর্তিকার বারো সমাজসেবী শ্রীযুক্ত স্বপন কুমার সিংহ ডাঙরিয়া গিরকরাং দিয়ার স্মারক বারো সম্মাননা। হে সব্যসাচী গিরক, জীবশ্রেষ্ঠ মনুষ্য জনম, 84 যোনির ভ্রমণর পিছেদে পেয়ার এহান শাস্ত্রের বাক্যহান বুলিয়া হারপাসিহান। এ জনম এহানরে সার্থক করিয়া ইতিহাস হংকরানির জিবারাদে জোর সার্বিক কাম কাজর গতি কৃত্রিমও প্রশংসনীয়। আচানক আমারে খালকরানির সাগর আগত বাহিতে বাধ্য করে। তোর গুণাবলীর কীর্তনর দ্বারারাং আমি রাসবাবু স্মৃতিমঞ্চর পরিবার কৃতজ্ঞতার পাশে আবদ্ধ থাইলাম। জীবনে আহের বাকি দিন এহানিত হাব্বি বারাদে তোর কামর প্রশংসায় মন্দিরর শঙ্খধ্বনি সাদানে বিয়ান মাদানে ধ্বনিত প্রতিধ্বনিত অক। ঈশ্বরর তরকা রাসবাবু স্মৃতিমঞ্চ আশীর্বাদ মাগের। ভবদীয় রাসবাবু স্মৃতিমঞ্চর পরিবারর পক্ষে প্রণব সিংহ, সভাপতি রাসবাবু স্মৃতিমঞ্চ মাসুঘাট, প্রদীপ কুমার সিংহ, সম্পাদক রাসবাবু স্মৃতিমঞ্চ মাসুঘাট। তুলে দে।